อันใดครับ นี่แหละแผ่นทอง เอาไปใส่ เอาไปเป็นมวลสารน่ะปู่ เออ เดี๋ยวว่าละ พร้อมยามใดพุ้นล่ะ พร้อมยามใดก็ใส่ เออ ครับ เพิ่นไปเขียนหลายอันนี้ด้วย เพิ่นลงหลายหลวงปู่ล่ะ พร้อมเงินพร้อมปัจจัยนี่ล่ะ มันยากกับปัจจัยนี่ล่ะ อันอื่นบ่ยากเด้ ยากกับปัจจัยเด้อ ไปบ่หันก็กัน เอาปู่เอ้ยนะ นี่เด้อ หลวงปู่ท่าเด้อ เพิ่นเขียนแผ่นยันต์ให้เป็นมวลสารเด้อครับ เห็นหน้าเพิ่นบ่ ให้พ่อแม่พี่น้องญาติโยมลูกศิษย์ลูกหาหลวงปู่ท่า นาคาวัณโณ วัดโพธิ์ศรีสว่างนาราม อำเภอโพธิ์ชัย จังหวัดอุบลราชธานีของเฮานี่ล่ะ มื้อนี้มื้อดี วันที่ 8 มาติดป้ายห้องน้ำ ผู้ร่วมบริจาค หลวงปู่เพิ่นก็เมตตาเขียนแผ่นทองให้ ค่อยรอติดตามเด้อครับ ครับ โอเคครับ ขอบคุณหลายๆ ครับ หลวงปู่